ভাইয়ের চরিত্র। ফুলের মতো পবিত্র। ফুলের মতো পবিত্র। কাট্টুশ ভাইয়ের চরিত্র। কাট্টুশ ভাই, তোমার ভয় নাই, আমরা আছি লাখো ভাই। কাট্টুশ ভাই, তোমার ভয় নাই, আমরা আছি লাখো ভাই। কাট্টুশ ভাইয়ের জয়ন্তী। জনগণের শান্তি। কাট্টুশ ভাইয়ের জয়ন্তী। জনগণের শান্তি। আমার ভাই, তোমার ভাই। কাট্টুশ ভাই, কাট্টুশ ভাই। এই বেটা, এই, ইতারা কই থাকি লইয়া আইছস? ইতা তো এগিয়ে স্লোগান জানে না। জি লিডার, ইখান ঠিক কইছো। বস্তির ফুয়াইন্তে আর স্লোগান জানবো কই থাকি? আপনে ফোন দেওয়া বাদে আতর কান্দাত যেগুইন্তরে পাইছি, ওগুইন্তরে থাবাইয়া লইয়া আইছি। I, I, I. ও, সাইকেলে। এই বেটা, এই, তোরে আমি কইছি, আমি অতদিন বাদে এলাকাত আইরাম। আমি কি যেইছেই নেতা? আমি কি মাটি কামড়াইয়া নেতা অইছি? আমি তৃণমূল থাকি রাজনীতি করিয়া তার বাদে আজকে বড় একটা পর্যায়ে গেছি। জি, জি, জি। তাইলে আমি এলাকাত আইরাম দীর্ঘদিন পরে, আমার একটা মানুষ থাকতো না, এই চাইরজন পাঁচজন মানুষ দিয়া এগুলা। না, সমস্যা অইছে কিতা লিডার জানো নি? বৈশাখ মাস তো, ইবাদি ধান নিছে কি পাইনি, সব মানুষ গেছে কি ধান কাটা। ওর লাগি আতর কান্দাত যা পাইছি উপস্থিত আর কি। আপনে চিন্তা করইন না রে, আগামী মিটিংও 60 থাকি 500 ফুয়াইন আমি দেখাইমু, একলা জেড হিসাবে দেখাইমু, আপনে চিন্তা করইন না। তুমি সব সময় বুঝছো নি মাতো, তোমার বড় বড় মাত আছে। তোমারে দেখো আমি অন্যভাবে একটু স্নেহ করি, তোমার বিষয় লইয়া আমি কেন্দ্রীয় লেভেলে আমি আলাপ করছি। জি লিডার, জি, জি। ইতা ফুয়াইন্তর বাড়ি কই? ও, আমরার ও বস্তিত, ও বাজারর কান্দাত। ভোটার নি, ভোটার নি এরা? ভোটার, ভোটার, দুই একটা আছে, জি, জি। ভোট ইতা ট্রান্সফার করে আনানি লাগবো। আমার ভোট আছে। হয় না, তা এখান এখান জানি। আও, চিল্লাইও না। এই, লিডার, লিডার। এই, জিও করো, ও, তারা বিদায় করো, বুঝছো নি? আমি একটু রেস্ট লই, আবার দেখো পরবর্তীতে তোমরা ডাকা হইব। যে সময় ডাকবা, ওই সময় তোমরা আইবা, লিডার। যা, তুমি বানা। ও আচ্ছা, আচ্ছা, ও। আমি তো এখন ভুলিও গেছি, অসুবিধা নাই। ঘটনা হইলো, তোমারে তো আমি মিয়া কইয়া দিছিলাম যে তুমি অন্তত পক্ষে 500-600 মানুষ তুমি আনিও। জি, জি, জি। আজকে যদি তুমি 500-600 মানুষও আনতায়, আমি কাট্টুশ আলী পিছিয়ে গেলাম না। আগে যদি জানতাম, বাজার থাকি একবারে মানষর লাইন থাকলো নে, কাঁচা ফুলর মালা উলা দিয়া আপনার একবারে আস্তে আস্তে আটিয়া লই আইলাম। রাজনীতি তারার করা দরকার, তাৎক্ষণিক যে কোনো ধরনের দুর্যোগ মোকাবেলায় হে সবসময় সদা প্রস্তুত থাকতো। মানুষ তো নাই, মোকাবেলা করার লাগে। জি, ধান কাটানো, ওটা লাগে, বুঝছো। না, কয়জন? চাইরজন। জি, জি। চাইরজনে 500 করি হইলো 2000, আর তুমি সহ হইলো গিয়া 500, হইলো 2500। ধরো, ওগুলো 2500, তারা দিলেই। লিডার, আমার 500 বাঁচবো। কামর কাম তো কিচ্ছু করতে পারো না। আচ্ছা, হুনো, আমি এলাকাত আইছি দীর্ঘদিন পরে, আমি এলাকাত কিছুদিন থাকমু। একটা জানান দিলেই গিয়া। না, এলাকাত একটা আওয়াজ তুলি। আওয়াজ তুলি। আমি আইলাম, বাজারো আইলাম। সব একত্রিত থাকিও, আর তোমাদের যারা মানে পরিচিত যারা আছে, বন্ধু বান্ধব, সবরে আনিও। জি, জি, জি। সবরে লইও মোটামুটি। আমি যাই কি? জি, জি। জি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি আইলাম সন্ধ্যা বাদে লিডার। 200 কিতা? না, না, আমার 500 দিবো। এরে, অন্তা কেউ না, আইসু মিশু লিয়া। অন্তা কেউ না, লিডারে 500 দিবো। দিমু খান করা 200 দিন। ওগুলা? ওগুলা আমরা রাখতাম না, আমার 500। এই, প্রত্যেক মিছিলো বেড়া করস, টেকা লইয়া। এই, যেগুন দিছো, গুলিয়ে যা। আমি যাইতাম না, আমার 500 দেওয়া লাগবো। তোর লিডারে 500 দিবো, 500 দেওয়া লাগবো আমার। লিডারে 500 দিলা করে, তুই 500 নিতে, এই, ওবা দে, ওগুন। আও, গুলো তোর ইকটা না। যা। তোমারে আমি দেখিয়া দিমু। আমি গুলজার ভাইর গেছে অখন দিমু। যে চা খানো যা, দেখি হর। লিডারের লগে তো মাততে চাই না, আমি গুলজার ভাইর গেছে গিয়া তোমারে বিচার দিমু। যা করো, কোন এটা তোর, তুই যা। এ ধর, যা। এরে ডাক দিলে কিন্তু আইবা, বুঝছো নি? আর এই অন্য আনো মিছিলে যাইও না, তোমার ওখান থেকে লাইতে নাই তোমরা রে। দেখো আলেক, লিডার কিন্তু আর ফোন দিয়া কইছে আর আর কি। তো সেই ক্ষেত্রে লিডারের সাথে তো অন্যান্য যেবা যারা আছে, তারার কিন্তু এক ধরনের মাত কথা, এক ধরনের চলাফেরা। আমার বেলা কিন্তু একটু ভিন্ন। আমার লিডারে কিন্তু অলরেডি তার ড্রয়িং রুমে যাওয়ার কিন্তু একটা পারমিশন দিয়া দিলাইছে। সেই ক্ষেত্রে কিন্তু আমি কিন্তু অন্য 10 জন থাকি আমি কিন্তু অনেক উপরে আছি। এখন তুমি যদি মনে করিলাও ফ্রন্ট লাইনো আইতে আছো, সেই ক্ষেত্রে তোমার কিন্তু পাওয়ার দেখাইতে হইব। কিতা পাওয়ার জানো নি? তোমার পিছে কমপক্ষে মনে করিলাও রেগুলার যদি এক 15-20টা, 50টা পোলাপাইন যদি ঘুরে, তোমার কথা উঠে আর বয়, তে কিন্তু লিডারের কাছে কিন্তু তোমার জনপ্রিয়তাটা আরো বেশি বাড়ি দিব, তোমার মূল্যায়ন বাড়বো। নেতা, আগে নু হুনতাম নেতা অইতে অইলে জনগণ পাশে থাকা লাগে, এখন কিতা লাগে না নি? লাগে, তবে জনগণ নায়, পোলাপাইন লাগে। যার যত পোলাপাইন বেশি, তার পাওয়ার তত বেশি। যার লাঠির জোর বেশি, তার কিন্তু পাওয়ার তত বেশি। এখন যে যুগ পড়ছে, যে আধুনিক জমানা পড়ছে, এই জমানাত কিন্তু লাঠির জোর যদি থাকে, তে জনগণও কিন্তু তার পক্ষে থাকে। নেতা, মানুষরে যদি ভয়ভীতি দেখায়, তো মানষে কিতা ভোট দিব নি? ভোট, ভোটর ব্যাপার স্যাপার কিন্তু আসলে আমরার কাছে না। আমরা অইলাম গিয়া পাওয়ার হাউস। আমরা যদি পাওয়ার দেই, তে দেখবা এই পাওয়ারে কিন্তু মোটামুটি সব কিছু চলে। ভোট টোট এগুলা দেখবা আমরার উপরে যারা বড় বড় লিডার যারা আছইন, যারা আসলে ভাবে দেশ লইয়া, হেরা দেখবো। আমরা দেখমু অইলাম গিয়া ক্ষমতা কিলা টিকাইয়া রাখা যায়। মূল পাওয়ার, মূল শক্তি অইলাম গিয়া আমরা। কারণ আমরা নিচ থাকি যদি এগুলা দেওয়া বন্ধ করি দেই, উপরের লেভেলে কিন্তু এগুলা মিলতো না, পাওয়ার পাইতো না। কাজেই এর ভিতরে আবার কিছু আমরার অনেক দায় দায়িত্ব আছে। যেমন মনে কর, আমরা মানে নিচ থাকি শুরু করি, একদম লো লেভেল থাকি শুরু করি টপ পর্যন্ত, যদি কেউ দেখা যায় আমরার দলের বিরুদ্ধে, আমরার নিয়ম নীতির বিরুদ্ধে, এরারে ডান্ডা বান্ডা দেওয়ারও কিন্তু দায় দায়িত্ব আমরার উপরে। খালি মাইর। খালি মাইর, মাইরের উপরে কোনো ঔষধ নাই। লিডার। কিতা রে? আপনার লগে আমার থুড়া মাত আছে। মাত তো বাদে, তুই দেখরাম আবার ঘুরি ফিরি অউ আমারও সামনে খাড়া। বিষয় কিতা? লিডার, বড় লিডার আইছইন, আমরা মিছিলো গেছি, তানরে একবারে বাড়ি পর্যন্ত দিয়া আইছি। তাইন আমরারে 500 করি দিছইন, আর জেড ইসলাম ভাই আমরারে 200 করি দিছে। ওগু আপনে দেখিয়া দেউকা। মানে বড় লিডারে 500 করিয়া দিছে, আর জেড ইসলামে অউ 500 থাকি 300 রাখিয়া 200 তুমারে দিছে। গুড, বালা কাম করছে। কেনে জানো নি? তুমার কর্মর ফল এটা তুমি পাইছো। তুমি আমরার মতো মানষর পিছে ঘুরতায়, বালা মানষর পিছে। তুমি ছেছরার পিছে ঘুরবায়, তে তুমি মানে 200 পাইতায় না, তে তুমি 500 পাইতায় নি। আমরার পিছে ঘুরবায়, কাম কাজ করবায়, মিটিং মিছিলো যাইবায়, 1 টেকার জাগাত 1.5 টেকা আমরা তুমারে দিমু। লিডার, আজকে থাকি আমি আর জেড ইসলাম ভাইর লগে নাই, আজকে থাকি আমি আপনার লগে। গুড। আপনে ওগু বড় লিডারর লগে মাতিয়া ওগু আমার সমাধান করি দেউকা। গুড, গুড সিদ্ধান্ত নিছো। তবে তুমি কিতা আবেগের কারণে কইরায় নি জেড ইসলামর লগে? না, আমার ই জাগাত কিন্তু আইন একটু কড়া বেশি। কড়া আইন জারতায় পারবায় তো, পয়সা বানাইতায় পারবায়। পারমু। হ্যাঁ? পারমু। ঠিক আছে। আমারে আবার বড় লিডারে উঠিয়া কইছে একবার ড্রয়িং রুম পর্যন্ত যাইতাম পারমু, যে জাগাত জেড ইসলামে যাওয়ার স্বপ্ন দেখতে অইবো অন্তত 5-7 বছর বাদ। ঠিক আছে ব্যাপারটা? জি। তাইলে চলো অখন যাই বড় লিডারর কান্দাত। আর আলেক, জি। আগামীকালকে চমৎকার একটা লেসন দিমু, কিভাবে লাঠি শক্ত রাখা লাগে। ইনশাআল্লাহ। হ্যাঁ? আচ্ছা, আচ্ছা। আলেক, আমরা যাই বড় লিডারর বাসাত। তুমি যাও। লিডার, আমার একটা কাম আছে। অয়, অয়, কাম আছে। আইরাম, আইরাম। জি লিডার। না, ইবার আসলে লিডার, আপনে যদি উপজেলা নির্বাচনে আমার মুখো একটু চোখ তুলিয়া চাইন না লিডার। জি না, জি না, জি না, লিডার, আমি মনো করউক্কা ফিল্ডর জরিপ করিলাইছি লিডার, বুঝছইন নি? জনগণে আমারে চার লিডার। জি অয়। ঠিক আছে লিডার, একটু কেন্দ্র যদি আপনে মাতইন নাকি, আমি তো আপনার উপরে ভরসা করি লিডার, আমি তো আপনার মানুষ। আমি তো মনো করউক্কা আসসালামু আলাইকুম লিডার। জি লিডার, আমি তো এলাকাত আইছি, বুঝছইন নি? তো এলাকাত কিন্তু তো মানুষে মনো করউক্কা ব্যাপার এরাই। জি না লিডার, বুঝছইন নি? ও তো আজকে লিডার আমারে মনো করউক্কা স্বাগত জানাইবার লাগি প্রায় মনো হয় 2500-2600 মানুষ অইবা লিডার। জি, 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 না, না, ফিল্ডো আছি লিডার, ফিল্ডো আছি। জি আচ্ছা, জি আচ্ছা, জি। জি আচ্ছা, লিডার, জি অইছে, ও বাবুর মাছর কথা কই মনো অইছে। আমি অউ যে বুঝছইন নি, অউ যে আমরার অনো রুনিয়া ওর বুঝছইন নি, জানি অইবো, আমি ওটা কি চাইর পাঁচটা মাছ বড় বড় ভাবির লাগি পাঠাইমু। জি, সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুই কে রে? আমি আইছি লিডার, আমার ঘরর টিন নাই, আমারে থুড়া সাহায্য করউক্কা, আমার ঘরর টিনর লাগি। তোর ঘরর টিন নাই, তুই ইয়া কারে জিগাইয়া আমার ঘরো আইয়া হামাইলে? কারে জিগাইয়া হামাইলে? হ্যাঁ? ফোনো মাতবার দিলে না বেটা? বেয়াদব কুনানো। তোর টিন নাই তো আমি কিতা করতাম? আমি কিতা তোর দায়িত্ব লইছি নি তোর ঘরো টিন লাগাইয়া দিবার লাগি? হ্যাঁ? আইছো যে তেমন কথা ফিন্দিও না, আইয়া হামাই গেলে ফট করিয়া আইয়া। দরজাত নক করিয়া হামানি লাগে না? লিডার, আমি বুঝছি না, আমি গ্রামর মানুষ, আইয়া বুঝতায় না কেনে? বুঝতায় না কেনে? গ্রামর মানুষ অইছে করি গেছে। এই গ্রামর মানুষে কেউ শহর গিয়া শহর নির্মাণ করছে। তুমি জানো? যাও। সাহায্য লাগি আইলা ফট করি দৌড়িয়া। জোয়ান বেটা ওরা সাহায্য লাগি তোর শরম নাই? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি কে? লিডার, আমি শুকুর আলী। আমার বইনরে লইয়া আপনার কাছে দরকারে আইছিলাম। ও, ই তোমার বইন নি? উবা কেনে, বও, বও, বও। তুমি ওখানে দাও। তুমি না, তুমি ওখানে দাও। বাবু। কও চাইন কিতা বিষয়, কিতা দরকারে আইছো? তোমার নাম কিতা? আচ্ছা, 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 মাশাআল্লাহ। তোমার বইন, এখন বইন? জি। বিয়া অইছে না তো? জি। আচ্ছা, আচ্ছা, কিতা বিষয় কইছে? হ্যাঁ, আইছলাম, আমি গ্রামো থাকিয়াউ ইন্টার পাস করছি। এখন চাইরাম টাউন ভার্সিটিত ভর্তি অইতাম। Very good, very good. Definitely তুমি ভর্তি অইবা। তুমি যদি লেখাপড়া করো, তাইলে তো তুমি যদি আজকে ভালা একটা চাকরি করো, তাইলে আমার এলাকার গৌরব তো। তুমি টাউনো থাকা বা যেটা লাগে, আমি আছি, আমি আছি। এই যে আমি এই এলাকার কৃতি সন্তান, আমি এই শহরো গিয়া নেতৃত্ব দিলাম, আজকে আল্লায় আমারে অউ জাগাত লইয়া গেছে। আমি যদি তোমার লাগি কিছু না করি, তাইলে কার লাগি করতাম? তুমি ভার্সিটিত ভর্তি অবা, তোমার টাকা, এভরিথিং আমি দেবো, সবটা আমি দেবো, চিন্তার কোনো কারণ নাই। এর বাদে তো তুমি শুকুর আলীর বইনি হিসাবে তোমার আমারও তো মানে আপন মানুষ না নি তুমি, হ্যাঁ? তোমারে তো আমি অবশ্যই সাহায্য করবো, কোনো সমস্যা নাই। তুমি তোমার মোবাইল ব্যবহার করো তো? মোবাইল আছে একটা। আচ্ছা, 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 না, নাম্বার দাও, নাম্বার দাও, নাম্বার। যে কোনো সময়, যে কোনো বিপদে আপদে নাম্বার দিও করবা, বাইরে কল দিবা, হ্যাঁ? বুঝছো নি? যোগাযোগ রাখো, নাম্বার দাও। আর তুমি কিতা করো এতে? জি না, বর্তমানে কোনো কাম কাজও নাই। না, কাম কাজ করো, কাম কাজ করো। আমি তোমার একটা ব্যবস্থা করে দিলাম। কাম কাজ না করলে তো হইতো না, বেকার থাকলে তো সমস্যা। এই সরকারে দারিদ্র বিমোচনের লাগি কত ধরনের উদ্যোগ করলো। এখন যদি আমার এলাকার, আমি অত বড় নেতা হইয়া যদি আমার এলাকার ছেলে বা জুয়া থাকে, বেকার থাকে, তো এটা ইজ্জতের বিষয়। তাই তুমি কল দিও, চা খাইবে নি? জি না। হ্যাঁ? জি না। খাই দাও একটু। জি না। আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে, কোনো সমস্যা নাই। আমি টাউনো নিয়া, টাউন ঘুরানি, দেখানি, থাকা, ভার্সিটিত ভর্তি হওয়া, এভরিথিং আমি সবটা করবো। জি অয়, আমার খুব ইচ্ছা আমি টাউনো যাইতাম, ঘুরাইতাম, কিন্তু আমরার তো টাউনো কেউ নাই, এর লাগি আমরা যাওয়া পড়ে না। আর আমি যদি ভার্সিটির চান্স পাই, তো তখন থাকলাম, ঘুরাইলাম। চান্স পাই মানে? পাই গেছো তো। তুমি আমার গেছে আইছো, তার মানে হইলো গিয়া তোমার ইগু কাম শেষ, ইগু সম্পন্ন। আর তুমি শহর দেখতায়। আমি এলাকাত আছি দুই একদিন। তুমি চাইলে আমার লগে যাইতে পারো, গিয়া শহর দেখতে পারো। আমি নিয়া তোমারে শহর দেখাই, কোনো সমস্যা নাই। আমি যদি নিয়া তোমারে শহর দেখাই, তার মানে তুমি দেখার মতো শহর দেখবায়, বুঝছো? কারণ আমি তো শহরে থাকা, আমার আনাচে কানাচে প্রত্যেকটা গলি, চিপা চাপা সব জিনিস সকল তো আমি চিনি। তোমার দায়িত্ব আমি লইলাম। বাবা, তোমার বইনর দায়িত্ব আমার, সম্পূর্ণ দায়িত্ব আমার। আমি যে নেতৃত্ব দিলাম, আমি তো নেতৃত্ব, আমার শক্তিটা তো তুমি দেয়। এই জনগণই তো আমার শক্তির উৎস। তোমার তানরে লইয়াউ আমি আগুয়ে যাইতে হইব। তোমার বইন শহর দেখছে না, কোয়াইট ইম্পসিবল। তুমি ধরো, ইগু তোমারে ভাইয়ে উপহার স্বরূপ দিলাম যে তুমি অজপাড়া গ্রামত থাকিয়া ইন্টারমিডিয়েট কমপ্লিট করছো, এখন ভার্সিটির উদ্দেশ্যে তুমি আমার গেছে আইছো। I am proud of you. জি না, টেকা লাগতো নায়। বাদিন ভাই রাগ করি দিমু। ভাই রাগ করি দিমু, শুকুর আলী। তোমার ভাই, বড় ভাই আমার কথা উল্টো করে না। এটা একটা কথা নাকি, বাদ দাও। জি, জি। হ্যালো। রাখো, রাখো। তো ভাই দিছি তো, মায়া করে দিছি। পাগল। তোমার তো দাবি আছে আমার উপরে, তোমার দাবি আছে। তো ঠিক আছে, এই বিধে দেখো, হইব। কোনো সমস্যা নাই, আর যে কোনো বিপদ হবে, তার নম্বর তো আছে নাকি? একটা মিস কল দিয়ে যাই। হ্যাঁ? জি, আচ্ছা। ভালো থাকো। দোয়া করিয়া দিতে পারো, তুমি আরো বড়। আইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। লিডার করো নি? আও, আও। আইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো? বও। আয়। তুমি একটু আগে মিছিলে আছলায় না? জি। বও। চুলদাড়ি কাটো না কেনে? চুলদাড়ি কাটো না কেনে? কাটি। ভদ্র হয়ে চলবে। এই গুলজার কওছাইন, কিতা বিষয়? বিষয় হইল গিয়া লিডার, আসলে সবকিছু পরে আপনার যে নীতি, আদর্শ, এই বিষয়গুলা কিন্তু আমরাও লালন করলাম, ধারণ করলাম, এটা তো হাছা। করা লাগবো, করা লাগবো। এখন ঘটনা হইল গিয়া লিডার, আপনার যে মানে যারা আছে, আপনার পরে যে উত্তরসূরি যারা থাকবো, তারার মাঝে যদি গন্ডগোল থাকে, তো আপনার নামর একটা বদনাম হইব, আপনার তো হাছা। এই ছেলেটা আপনার মিছিলো আছে কিছুক্ষণ আগে, যেটা আপনি হে ঢুকার লগেই আপনি কইছেন, কিন্তু এই ছেলেটারে হয়তো একটা পকেট খরচ দিছিলা আপনি, এই জায়গা থাকি 300 টাকা রাখি দিছে জেড ইসলামে, আর 200 টাকা দিছে তারে। এতে করে কিন্তু আপনার বিরাট এক বদনাম। কত পাইছো তুমি? 200 টাকা দিছিলা আমারে, পরেও 200 টাকা রাখিছে। আমি কইছি আমি 200 টাকা নিতাম না, জি। জেড ইসলাম? জি। এই জেড ইসলাম কই রে? এই জেড ইসলাম। জি, লিডার। এই বেটা! বেয়াদবির চরম সীমা দিয়ে যায় একেবারে। জি, লিডার। তোমারে আমি যথেষ্ট পরিমাণে স্নেহ করি। হ্যাঁ? তুমি কিতা করছো? এই ছেলে বিচার লইয়া নিয়ে আইলো। কমপ্লেন কেনে? এই তুই কিতা বিচার দিতে? এ কিতা অইছে তোর? তোরে আমি খাড়াও। আমি তুমারে 500 টেকা করি দিছি যে আমার কর্মীরা 500 টেকা চা পানি খাইতো, মিষ্টি খাইতো, খুশি অইতো। তুমি তার বলে টেকাটা, তুমি 200 টেকা দিছো, এর বাদে 200 টেকা আটকে রাখি দিছো। কারো কথা তো বুঝলাম না, লিডার, বুঝছো নি? ইনো ঘটনা অইছে গিয়া। কিতা? কিতা কইলা তুমি? আমি বুঝি না, আমি বুঝি না, কথা উল্টা করো মিয়া, কথা উল্টা করো। জি, জি, ঠিক আছে। ওই তারা তো কাম করে 150 টেকা রোজে, বুঝছো নি? আমরা ইনো মাত্র 20 মিনিটর একটা মিছিল। ও তারারে আমি আরো 50 করি বলো দিছি, বুঝছো নি? বাকি টেকা তো সব আপনারে এনে দিলাম নে। আমি এই সময় সুযোগ পাইছি না, আমারে পাঠাই দিলা বাজার। আর তুই তো বিচার দিতে না, চিন্তা। তোর কিন্তু তো কথা কম দিয়ে তুই আমারে কইবি। তুই লিডার সেখানে আইছো। বাবা, তুমি কিন্তু লিডারের সামনে কিন্তু যেভাবে আচরণ করো, এটা কিন্তু ভবিষ্যতের লাগি বড় একটা সমস্যা তৈরি করলা কিন্তু তুমি। ভাই, আপনে বুঝলা না আসলে বিষয়টা। এ আপনার কাছে তোমার বুঝা উচিত, আমি তোমার সিনিয়র। আমি তো আপনার কথা কইলাম না, বুঝছেন? সিনিয়র আর জুনিয়র, লিডারের সামনে আসলে অবস্থা এই, মুখ বন্ধ করো, মুখ বন্ধ করো। কিতা শুরু করলা তুমি? আমি যে একজন মানুষ এখানে বনো আছি, মানে চকুত লাগে, চকুত লাগে? তার লগে তো কোনো মাত না, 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 না। সিনিয়র হোটেলে আমার লগে চুপ থাকো, কথা করো। চুপ থাকো। বয়সে বড়, ঠিক আছে। তুমি মুখ বন্ধ করো। আমার মাত বাদ দাও। এইখানে আমি উপস্থিত আছি। আমরার দলীয় একটা অবকাঠামো আছে। জি। আমরার দলীয় একটা নীতি আদর্শ আছে। এই আদর্শরে লালন করি, লালন করি আমরা চলতে অইবো। আমরার সিনিয়র যারা আছে, আমরা তাদের সম্মান করছি। জি। হ্যাঁ? তাইলে আমরা জুনিয়র অকলে আমরা সম্মান করতে অইবো। আমরা যেহেতু সম্মান প্রদর্শন করছি, আমরা সম্মান গ্রহণ করার যোগ্যতা আমরা রাখি। তুমি যে দুইজনে যে ধরনের কথাবার্তা শুরু করছো, এটা বাদ, অন্যায়। আপনি দেখুন, আমি তার লগে চুপ, আর কোনো মাত নাই। কোনো মাত না তার লগে আমার। তাই না, একদিন মাঝে কি? আমি এটা সমাধান করলাম। আমি কেন উপস্থিত? বুঝলা? লিডার। বিষয়টা অইলো গিয়া রে, আমি এলাকাত আইলাম, দীর্ঘদিন পরে আইলাম। জি। আমি রিজার্ভ করছিলাম যে তুমারে আমি অবশ্যই, তুমি আমার খাস মানুষ। জি। তুমারে আমি স্নেহ করি। তুমার বিষয়ে আমি কেন্দ্র নেতা অকলর লগে আমি আলাপ আলোচনা করছি। জি, লিডার, তুমি বিশ্বাস করি। তাইলে তুমি আজকে আমারে স্বাগত জানাইতে নাই কেনে? আমি তো মনে করছিলাম তুমি 700-800 মানুষ নিয়া তুমি অন্তত পক্ষে থাকবায়। আর তুমি থাকো না থাকো। ওখান থেকে ওখানে লিডার, মাঠো তুমি চুপ থাকো। জি, মাঠো থাকে কেন? লিডার, আমার মা যদি মাঠো থাকা লাগবো। এই মাটি আমরা ইয়া মাঠো থাকি, আমরা মাঠো থাকি আর নেতা অইছি। আমরা উড়িয়া ইয়া দুরিয়া বইয়া নেতা অইছি। তখন তো লিডার, আমি আপনার নীতি আদর্শ লইয়া সবসময় বাঁচিয়ে থাকতাম। আমার তো না, আমি তোমার এই বিষয়টা আমি বড় কষ্ট পাইছি। না, যাই হোক। লিডার, আসলে ব্যাপারটা হলো আপনার সময়টা লইয়া আমার কিছু ইনো ঝামেলা করা হয়েছে, বুঝছেন নি? আপনি যে সময় আইবা, এই সময়টা আমার জানানি হয়েছে না, লিডার, বুঝছেন? ধরো, অখন রাখো। না। অখন রাখো তুমি, আগে ধরো। লিডার, আমি না, আমি বাদ রাখবো না। ধরো। তোমার অনুসারী যারা আছেন, এরা রাখে, ধরো, সেখানে কোনো সমস্যা নাই। বিষয়টা হইল গিয়ে, আমি যে উদ্দেশ্যে আইছি, এলাকাতে আওয়াজ তুলতে হইব যে আমি আইছি। জি, লিডার, আমি অলরেডি এটা সবাই মিলেমিশে কাম কাজ করো। জি। দুজন আপনি দাও, আপনি দাও। আমি চাই তুমি দুইজনে একত্রিত হই, আলাদা আলাদা যদি ইন্ডিভিজুয়ালি আমরা চলি, তাহলে আমরা শক্তি কমে দিব। আমরা সবাই একত্রিত ভাবে আমরা অগ্রসর হইতে হইব। এই জিনিসটা মাথায় রাখা লাগবে। জি। ঠিক আছে, তখন যাও তুমি যাও। ঠিক আছে, লিডার। তাহলে আমি বদরুলরে ইয়ে করবো না। বদরুল, তুমি মনে কষ্ট রাখিও না। জি না। লিডারের মন এই ছেলে, এই তুমি চুল টুল কাটিও, ভদ্র হইও। কিতা কইছে বুঝছো তো, লিডারে কিতা কইছে? যাও। ফ্রেশ থাকিও সবসময়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। না, না, না। দলর ভিতরে যদি এই ধরনের ভিন্ন ভিন্ন মত থাকে, তাহলে তো এরারে লইয়া আমি আগ্রহী হই না। তো আমার মান সম্মান ইজ্জত নষ্ট। ওই গো, নেতার বউ, গোরানি। ওই বে। কি কিতা? তুমি খালি আতে কেনে? বাজার উজার কই? কে কইলো আমার খালি আত? আতো রেখায় ভরা। কে কইছে বাজার হাট নাই? আমি কিতার লাগি আইছি আমারে জিকা কর। বড় নেতা আইছইন। অনে পকেটো পয়সা হামাইবো খালি। বাজার হাট কিতা নাই লম্বা করিয়া লিস্ট করিলা, বুঝছো? সবতা ঘরো আইবো। বড় নেতা আইছইন বালা কথা। অতার লাগি ঘরো বাজার আনতায় নি? আল্লাহ, আমার কপালো অতা রাখছিলা। এমন এক জাগাত বিয়া করছি, বুঝছো নি? খালি হুরু হুরু চিন্তা। তে, তোর মনখান এক জারা বড় অয় না নি? চউখখান দি বড় কুনতা দেখোস না নি? বড় নেতা আইছইন। ইবায়দি দেখ, আমি তোর জামাই আরো বড় নেতা, বুঝছো নি? তান বাদেও আমি। তান চেয়ারখান আমি অইদ্য পাইলিমু। এও পদো আমি যাইরাম। অতার লাগি তান লকটানো আছে কষ্ট মষ্ট করি। তুই ক অনে তোর কিতা লাগে? ওই দেখ, টেকায় মানিব্যাগো জাগা ধরে না। খালি টেকা আর টেকা। বুঝছস নি? অনে তুই তোর জামাই নেতারে তুই জিকা কর যে নেতা কিতার লাগি বাড়িত আইছো, কিতার লাগি অখান জিকা। অইছে, আর ঢঙ্গর মাত মাতিও না। কিতার লাগি আইছো অখন, অখান কও। অউ কারণেউ আনটাইমে আমার বাড়িত আওয়া, বুঝছো নি? যেহেতু আমরা রাজনীতি করি, আমি একজন নেতা মানুষ, আমি রাজনীতির এ লাইনো আমরার একটা সিস্টেম আছে যে বড় বড় নেতা অকলরে নানি, একটু খুশি রাখা লাগে, বুঝছো নি? যত ভাই ভাই কইয়া তারারে খুশি রাখবায়, অত মোটামুটি তোমার পথর চেয়ারখান আগুয়াইল আর কি। তুমি সঠিক সময়ে সঠিক জাগাটা তুমি পাইলিবায়। অউ এর লাগিও আইছি, এক কাম কর, ঘরো তো নাইকল আছে, দুই জোড়া নাইকল দে। নেতা আইছইন, নেতার সামনে নিয়া যদি খালি নাইকলগুন দেই, নেতা খুশি অইবা, বুঝছো তো? আর গাইয়ে তো দুধ দিছে, তুই অন থাকি 1 লিটার দুধ দিলা বোতলো ভরিয়া, নিয়া নেতারে দিলাই। নাইকল আছে ঠিক আছে, অইলে দুধ তো নাই। তুই হলুদে খাইছস না কিতা? দুধ কিতা করছস? না দিলাইছস তোর বাপর বাড়ি? না, না, বাপর বাড়িও দিছি না আর খাইছিও না, দুধ বেচিলাইছি। তুই গাইর দুধ তুই বেচিলিছস? অথচ আমি জানি না, ই কাম কয়দিন ধরি তুই কররে? এ তুই দুধ কিতার লাগি বেচলে? কেনে বেচলে তুই ক? কিতার লাগি দুধ বেচলে? অখন আমার লিডাররে আমি দুধ খাওয়াইতাম না, গাইর দুধ আমি খাওয়াইতাম না। লিডারে আমরারে খাওয়াইন না ফিন্দাইন। তুমি যে লিডারর লাগি আইয়া আমারে চউখ দেখাইরায়, আমি দুধ বেচিয়া ঘরর জিনিসপত্র জুড়াই। তুমি তো ইতাত নায়, তুমি তো আছো খালি গাউয়ে গাউয়ে চক্করো। লিডার কিগু? কিতা কইলে? এই, এই জুলাতির ফুড়ি, তুই লিডার সম্পর্কে যে কথাখান কইছস, অখান উইথড্র কর। অখানতা ফিরত নেগি। ক, আমার ভুল অইছে, তোমার লিডাররে আর আমি গাইল দিতাম না, ইতা কুন্তা কইতাম না। কইলা কইছি। হাছাউ তো কইছি, লিডার কিগু? একদিন আর দেখলাম না কুনু সাহায্য সহযোগিতা করতে। তুমি যে লিডারর পিছে পিছে আটো, না আটিয়া যদি রুজো কাম করতায়, তে ঘর বালা চললো অনে, বুঝছো নি? কইছি আরো কইমু, লিডার কিগু? তোর মুখ থাকি একবার উঠি গেছে, লিডার কিগু? তুই লিডার কিগু জানোস না নি? লিডার কিগু জানোস না নি? জানোস না নি? জানোস না নি? জানোস না নি? এই, জানতাম না, জানতাম মুখ বন্ধ কর, মুখ বন্ধ কর, যাই, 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 মারি দিছি। এরে হুন, আমি যাইরাম অখন বারাইয়া। তুই দুধ রাখবে, নাইকল রাখবে, গাছো কাঠল আছে, কাঠল পাড়িয়া থইবে, আরো ঘরো বালা বালা জিনিস, তরকারি রান্দা রাখবে, বুঝছো তুই? আমি আর নিমু। যদি আইয়া যদি দেখি আমার কথা মতো ই কথা, ওই জিনিস পাই না, তোরে ছাড়ি দিমু। আমার লিডার তুই আর জীবনে গাইল দিতে পারবি না, তোরে একবারে ছাড়ি দিমু। মনো রাখিস, অখন আমি আইলাম। তোর সাহস। লিডার লিডার করিয়া আন্দু আইছইন মাঝে আমারে মারাত। নিজর সংসারো কিচ্ছু আছে নি না নি, ইতা দেখাত না। লিডার আর লিডার, খালি আসলে leader, leader. Leader, আমি কইছিলাম ও পশ্চিম পাড়ার যে রাস্তা যেটা, এগুলো তো প্রজেক্ট বড়, বুঝছেন নি? কিন্তু আমি ছাড়া আসলে সামাল দেওয়ার মতো মানুষ নাই। আপনি যদি ওটা মাতিয়া এটা কিতা লিডার? ইউরিজার। ইউরিজার তো অইলো আরকম আলীর ফুয়া, ও যে কুরুশ আলী, ও তার। লিডার, কোনো সমস্যা নেই, লিডার। অবশ্যই সমস্যা। এই যে এই রাস্তাটা তো আমার। জি, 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 জি। এই রাস্তাটা আমার। এই যে আমি গাছ লাগাইছি, সৌন্দর্য বর্ধনর লাগি আমি এই যে গাছগুলা লাগাইছি, এই যে উড়ির লতে ফেসাইয়া এই যে গাছটারে কিলা রাখছে, লিডার। কোন অবস্থায় রাখছে? ওই রে। রাস্তার সামনে কি ওগু উড়ি যাও, ওগু ঠিক অইলো? ডাকাতি করিলিছে, ওই যে গাছরে নুয়াইলা। আর জেড ইসলাম, আমি বুঝছি কাহিনী। এই, কুরুশরে ডাক দাও। এই, কুরুশরে ডাক দাও। ডাক দাও রে। এই, কুরুশরে। আসলে তো ইগু আমরার মাথা লিডারর জাগার মাঝে উড়ির জাল লাগাইয়া গাছ নষ্ট করিলার। এই, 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 এই। কি দিল? এই, ও কি দিল? ওই লিডারর জাগা। লিডারর জাগা, তুই কিতা? ও মাই গড! হ্যাঁ? ভাই, ও কি দিল ভাই? ভাই, মারো কেনে ভাই? ও মাই গড! মাই গড, ভাই! ও এই উড়ির জাল লিডারর জাগা। ভাই, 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 ও ভাই, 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 ও, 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 ভাই। এই লিডারে কিতা কইছে? মিজানুল্লাহ মারা ঠিক হইছে না রে বা। দূর, ও কিতা লাগাইলা তুমি? না, লিডার, ব্যাপারটা হইলো কি, আপনার গাছ আপনার নষ্ট করিলার, এটা তো ক্ষতি করিলার। তার উড়ি জালে লিডারর গাছর ক্ষতি করে। আমরা ইচ্ছা করলে মামলা দিতাম পারবো, এটা পরিবেশ বান্ধবর উপরে আরে, এটা ছাড়ো, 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 ছাড়ো। আও। ওবা, তোমরা যে আমারে মারলায়, আমি দেখিয়া দিমু কিন্তু। এ, আমরা রে তুই, আমরা রে। এই যা, যা বাড়ি যা। দেখিয়া দিমু। খালি, খালি লিডারের সামনে। লিডারের সামনে লাগি ছাড়ি দিলাম। লিডার গেলে দেখিয়া দিমু। যা। আও, তুই তো মাইক আমার প্রজেক্টটা লিডার। এই, বাবা। এই, লিডারে ডাক, সালাম দে আগে, সালাম দে। সালাম দে। জোরে কও, আসসালামু আলাইকুম। সালাম আলাইকুম। তোমার নাম কিতা? রাহিমা। রাহিম আহমদ। বাহ, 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 সুন্দর নাম। ভাত খাইছো নি? জি। খাইছো? আপনার মতলব কিতা? না, আমার কোনো মতলব নাই। একটা ছোট বাচ্চা দেখো, নিষ্পাপ বাচ্চা। এই, জেড ইসলাম, ইয়ে করো সাইন, তোমার ফোন দিয়া একটা ছবি তুলো। হ্যাঁ, হ্যাঁ। 1000 টাকা বাচ্চারে আমি দিলাম। এ, ফোন দিয়া আমারে ছবি তুলতে আর অন্য ঢং মনে করতে। এই, এই, লিডারের সাহায্য দিলা, সাহায্য নিতে, সাহায্য। সাহায্য নয়। আমরা লাগতো না, আমি কি ওকি? এ, তুই ওকি না? ও ভাই, সাহায্য কি না রে? এমনি সাহায্য কর, লিডারের সাহায্য কর। সাহায্য নিরা। দেখি, দেখি। হ্যাঁ? নেট এখানে? না। সাহায্য নাও। জি না, ইটা লাগতো না আমরা। এ, তুই বড় সঙ্গীত রে, লিডারের কথা শুনস না? তুমি কিতা করবে? হ্যাঁ? এই, এই, তোর বাপর নাম কিতা বে? আচ্ছা, এই, চলে যা, যা। এ, নেপুর ভাই, যা, যা। নেপুরের ফুয়া ওলা দিবে। এ লেফুর তো বড় বালা রে, ইগুরে তো বিদায় দিছি। যা। এ বিয়াদব অইছে। ও জন্মর কোনো সমস্যা আছে বুঝো, বুঝছো নি? যাতে আপনি মনে কষ্ট তার বাপরে আনো, তার বাপরে বুঝি লিছি, লিডার, বুঝি লিছি, আর চিন্তা করা লাগতো না, বুঝি লিছি। ও বারে, ও তার সম্বন্ধীকে পয়সা দেওয়া আছে, ও ঘরখান বানাইছে। বুঝছেন? ও শুকুর, শুকুর আলী। ওই বা, ঘরো নি বা? দেখা, দেখা, এই কই। আসসালামু আলাইকুম। এ লিডার, ইয়া আল্লাহ, আমার বাড়িত কিতা মনে করিয়া? ভালা আছো, ভালা আছো। কোন দরকার আছে খবর দিলে তো আমি গেলাম অনে। অতদিন হুনিয়া আইছত গরিবর দুয়ারো আত্তির পারা। আইজ দেখ ডাইরেক্ট আত্তি তোর দুয়ারো পারা মারি দপ্পাস করিয়া শব্দ অইছে। তোর তো কপাল খুলি গেছে রে শুকুর। কিতা বে, তুই নু উবাই থাকলে কেনে? লিডার যে জাগাত আইছে, লিডাররে কুনতা জিগা কর, কি কারণে আইলা? এর আগে চা পানির ব্যবস্থা কর, তাইন তো আমারও সিনিয়র। গুলজার ঠিক আছে। শুকুর আলী, তুমি তো কইছলায় যে তুমি তুমার বইনরে লইয়া শহরো যাইতায় চাও, শহর দেখতায়। জি। তো আমি যেহেতু শহরো থাকরাম, আমার শহরো নিজস্ব একটা বাসভবন আছে। ই হিসাবে মনো করিলাও তুমি তুমার বইনরে লইয়া, ও না, ও না গো, ও না। সামনে আও। তুমার নাম কিতা কইছলায়? গুলজার। আচ্ছা, আমারে চিনো নি তে? সালাম দাও। আপনারে চিনে না, এই এলাকাত এমন কুনু বাইচ্চাও নাই। না, ঠিক আছে। জোয়ানে বুড়ায়, আপনার একটা শুরু। আমরা খালি দোয়া করবা, প্রত্যেক ঘরে ঘরে খালি আপনার ফটো আমরা টাঙ্গাইয়া রাখতাম। আচ্ছা, ঠিক আছে, ঠিক আছে, গুলজার। তো বিষয়টা অইলো গিয়া, তুমার বইনরে আমার লগে দিলাও, অনো দুই একদিন থাকিয়া শহরটা দেখিয়া আইবো। বাহ, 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 তে তো খুবই ভালা অয়। একবারে মানে খুব অল্প সময়র ভিতরে মহিলা নেত্রী অইযিবো, বা তুমার কপাল খুলছে। লিডার, তোর কপাল খুলছে। আমার লগে যাইবো গিয়া। তে আমি আই ওই। আরে না, তুমি না, তুমি না। তুমি বাড়িত এলাকাত থাকো, এলাকাত এই যে বাড়িটা, এই বাড়িত যদি একটা চুর টুর হামাই যায়, বেটা দায়িত্ব আছে। আর তুমি যাইবা, যাইবা, তুমি যাইবা, তুমার বইনরে আনাত। হ্যাঁ, তুমি গিয়া আনো, এই। গিয়া আনবা, আনবা। আচ্ছা, তুমরা ইলা উচ্চ বাক্য করিয়া জনগণর লগে মাতিও না। আর জনগণর গেছে সুন্দর ব্যবহার সব সময় জনগণে প্রত্যাশা করে আমরার গেছে। লিডার, লিডার, ব্যাপারটা অইলো গিয়া আগামীতে আমরার ই বইনর উজ্জ্বল ভবিষ্যৎ, এই হিসাবে তো আমরার ফ্যামিলির মানুষর লাগি একটু জুরে মাতিলে। না, ই উজ্জ্বল ভবিষ্যৎ অইবো। শুকুরর কিন্তু কপাল খুলি গেছে। তুমি লেখাপড়া এত করছো, আমি যেহেতু দেখি শুকুর আলী ভাই হলো, ওই যেহেতু তুমারে শহরো নিরাম, শহরো থাকবায় আমার ইখানো, খাইবায়, কুনু ধরনর কুনু অসুবিধা অইতো না, ঠিক আছে না? তে শুকুর আলী, আমি নিরাম গিয়া আর জেডি ইসলামে বা গুলজারে কইবা নে কুনদিন আনতা। আনতা গিয়া, আনতা, আমরা গিয়া অনো খাই, অইয়া আইবা। বুঝছো? তাই হোক বল। কুনতা লাগতো না, লওয়া লাগতো না, কুনতা লওয়া ভাই আছে। কুনতা লওয়া লাগতো? তুমার কাপড় লাগউক, যেতা লাগউক, সম্পূর্ণ দায়িত্ব আমি লইলাম। আর লিডারর এক ফোনে মনে করলে এক ঘর কাপড় অইবো, এক শুকুর আলী, আনিও তুমার বইনরে গিয়া। যাও। হ্যাঁ। তে যাই কি? তুমি বাড়িত থাকিও। লিডার, আমি আইলে সমস্যা কিতা? এই, কথা চিনস না, এটা উড়াই দিন হইছে। ইনো যার তোর বইন যার যাওয়া বাদে তোর বইন মোটামুটি মহিলা নেত্রী অল্প সময়র ভিতরে অইছে। খানোখা মাতস কিতার লাগি? বাড়িত থাক, আর আমরা খবর যতলা পাইমু, অউ সময় কইমু গিয়া লইয়া আইবে। জি, আচ্ছা। ঠিক আছে, তুমি ডরাইও না, ডরার কিছু না, তো আমি আছি, তোমরা কুনু সমস্যা অইতো না তুমার। জি, জেডি ইসলাম, গুলজার, আইজ আমরা 2-3 দিনর প্ল্যান করিয়া, আমার মনে অয় আসলে 2-3 দিন অখন থাকা আমার লাগি জুই অইযিবো, আমার বিয়ার একটু ঝামেলা আছে, তো আমি বার অই যাইমু। জি। আজকেউ বার অই যাইমু। জি। তুমি তাইন সব মিলিয়া চলিও, আর ফোনে সব সময় যোগাযোগ থাকবো তুমার লগে। জি। ঠিক আছে? ঠিক আছে তুমি? জি, আমি তো আসলে কাপড় উপড় কিছু আনলাম না। আশ্চর্য বিষয়, তুমি কাপড়র চিন্তা কররায়? ও নো, কাপড় তুমার যা লাগে, যা লাগে যাবতীয় সব তো আমি তুমার একটা মহিলা শপো লইয়া যাইমু। ইয়া তুমি তুমার মতো করি চুজ করি করি একটা একটা করি কিনবা। আলহামদুলিল্লাহ, বিভিন্ন মাহা আছে, শিয়া আছে, এর বাদে ফেরি আছে, আরো বিভিন্ন ধরনর দোকান অকল আছে, আমি লইয়া যাইমু, কুনু সমস্যা না, ডিসকাউন্টে লওয়া যাইবো। তে গুলজার বার অই যাইমু আমি কিছু সময়র ভিতরে, আর তুমি সব মিলিয়া থাকিও, হ্যাঁ? ঠিক আছে না? জি। তুমি না আসো, রিল্যাক্স থাকো, রিল্যাক্স। এটা ওটা আসেনি। আসসালামু আলাইকুম। ওয়ালাইকুম। আপনার লাগি দেশি একটা মুরগি আনছি। আমার লাগি মুরগি আনছো? জি, জি। ও, thank you, thank you so much. আমি তো অখন যাইমু গি, তুমি এক কাজ করো, ওটা আমার গাড়ির পিছনে দিয়ে যাও। লিডারর গাড়ি রাখা আছে, গাড়িত থইয়া গেছে। আচ্ছা, গাড়ি দিলে আমার সমস্যা নাই। একটু খেয়াল করেন যেন লিডার আমার বাড়ি। কিতা মানে? কিতা কিয়া? এই, লিডার কিতা কিয়া? কি হচ্ছে? আমরা একটা লিডার। কত বড় সাহস? আমরা কিন্তু লিডারের সামনে এই বসে। অভ্যাস খারাপ হয়ে গেছে মানুষের। বেয়াদব ইতা। এই, তুমরা কিতা করলা? তুমরা কিতা করলা? একটা মানুষরে তুমরা এইভাবে মারা তো ঠিক অইছে না, অন্যায় করা অইছে। একটা গরিব মানুষ, চুপ! একটা গরিব মানুষে হে একটা মুরগি শখ করি পালছে, আমারে লইয়া আইছে, আমি তো তারে এমনি খুশি অইয়া 2000 টেকা দিলাম মনে অয়। তুমরা তার উপরে আত তুলে অন্যায়, এগু আমি খুব খারাপ পাইলাম। না, এগু বাদ জিনিস করছো। ওই ছেলেটারে ডাকিয়া আনো, ডাকিয়া আনো, ও তারে 1000, 2000 টেকা দিয়া দাও। আচ্ছা, চিন্তা করো না। না, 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 না। এই আমি দিলাম, মানুষের লগে সুসম্পর্ক রাখা লাগে। আমি দিলাম তারে, বাড়ি গিয়া দিমু নে। আমরা ভুল অইছে, ঠিক আছে। ঠিক আছে, তুমরা ইয়ে করো, বারা যাও। জি, জি। টাস করে ইয়ে করো মানে। একটা জিনিস চিন্তা করছো, মানুষ বুঝে না, প্রেম দ্বারা মানুষে মানুষের কান্দাত আনা লাগে। এই যে তুমি আমার কান্দাত আইছো, দেখে আমি আইছো, কারণ তুমি মায়ায় আন্তরিকতায় আইছো, তুমার দাবির জাগা থাকি আইছো। ইটা এই মানুষ বুঝতে চায় না। আমি রাজনীতি করলাম করি, রাজনীতি কার লাগি আমি করি? আমি করি সাধারণ জনগণর লাগি। সাধারণ জনগণর কান্দাত যাইবার লাগি, তারার মনর দুঃখ কষ্ট, তারার সুবিধা অসুবিধা, এইগুলা বুঝার লাগি। এই যে তুমি একটা মেয়ে, এত সুন্দর, মাশাআল্লাহ, তুমার সুন্দরর প্রশংসা করা লাগে, তুমি আবার অন্যভাবে নিও না। আমি আসলে মানে ওটা লাগে, কওয়ার লাগে, কওয়ার লাগে আর কি। তো বিষয়টা অইলো গিয়া ইয়া, জনগণর লাগি যদি আমি কাজ করলাম, তাইলে আমি জনগণে আমার প্রতিনিধি, জনগণর প্রতিনিধি আমি কিভাবে অইবো? আমি বারবারও আমি আমার দলর যারা আছে, তাদের আমি সবসময় কই যে মানুষর কল্যাণে কাম করো, মানুষরে ভালা পাও, মানুষরে সাহায্য করো, সহযোগিতা করো। হ্যাঁ, তুমি বক্তব্য হুনছো নি? আমার বক্তব্য প্রচুর হাততালি অয়। আমি যখন বক্তব্য দেই, মাশাআল্লাহ, সবসময় মানষে, মানে, আমার বক্তব্যটা হুনার লাগি মানুষ একেবারে ফার ফার পানি দিয়া। যাই হোক, আমরা সন্ধ্যার দিকে বার অই দিমু। আপাতত আমরা চা নাস্তা খাই। আও, আমরা ডাইনিং রুমো বই আমি। ইয়াল্লা, তুমি কোনো সমস্যা নেই, আমরা আছি। না, না, মুছো, মুছো, গা মুছো। ডরাইও না, ডরাইও না। আমি একবারে তুমার আপন মানুষ, আপন। তুমি সব নিজে নিজে চলিও, ঠিক আছে? এই, কোনো ধরনের কোনো ঝামেলা অয় না যান, সব মিলিয়া উঠো কিন্তু। দেখ, কেন্দ্রত যদি আমার কথাটা আপনি যদি কইতা পারি, করতে পারেন। আমি দেখরাম, তুমি তান সব তৃণমূলের সব একত্রিত, ঠিক আছে? আর নেক্সট আইলে আগে আগর দিন কই দিবা, লিডার। আগে কইবা লিডার, খালি মানুষ আর মানুষ। জি, মানুষের ব্যবস্থা। এগুলা করতে হইবে, সব মিলিয়ে চলবে। ঠিক আছে? তোমাদের লগে দুইজনের লগে ফোনে দিয়ে দেবো। ভালা থাকো। ভালা থাকো। এই ছেলে, তুমি অ্যাক্টিভ হও, তুমি অ্যাক্টিভ হও। কত ইনঅ্যাক্টিভ এখানে? এই ছেলের অ্যাক্টিভ হলো। জি, জি, লিডার। আসসালামু আলাইকুম। একটু খেয়াল রাখবা, বুঝছো? আমার ভাই, তোমার ভাই, কাটুস ভাই, কাটুস ভাই। আমার ভাই, তোমার ভাই, কাটুস ভাই, কাটুস ভাই। কাটুস ভাইয়ার ভয় নাই। তোর বাপরে দেখিয়া দে তুই আমারে মারলে। অখন তোর বাপ কই? তোর বাপ কই? তোর বাপ নেতা অইছে, তুমরাও নেতা অইতায় চাও। এরে তুমরা আল্লার দোহাই রে। আমরা জনগণের মাধ্যমে তুমরা নেতা অও, আর অখন তুমরা আমরারে মারো, হ্যাঁ? কুরুশ, তুই কিন্তু তোর নিজর বিপদ নিজে ডাকিয়া আনরে। কেন্দ্রত যদি খবর যায়, তুই কিন্তু থাকতে পারতে না, কুরুশ। ব্যবহার কিন্তু বালা কর, কুরুশ, ব্যবহার বালা কর কই দিলাম, হ্যাঁ, স্যার? এই, ব্যবহার বালা করতাম। এই ধর, ওগুলো ধর। এই, ব্যবহার বালা করতাম। স্যার, স্যার, এই, কুরুশ, কুরুশ, কুরুশ। এই, থাম তুমরা। কিতা লাগাইছো? চাচি, তার শাস্তি পাওয়া লাগবো। ঠান্ডা হও। লামাও লাঠি। ঠিক আছে, স্যার। দেখো গা, চাচি, কিতা লাগাইছো নি তাই? চাচি, আইজ আপনি কেন যাউক্কা গি? ইতার শাস্তি ইতারে পাওয়া লাগবো। কিতার শাস্তি বা? চাচি, আপনারে তো আগেও কইয়া আইছি, এরা তারার নেতার চাটুকারি করতে গিয়া জনগণরে হয়রানি করছে। অখন দেখি তারার নেতা নাই, তারারে কে বাঁচায়? থামো, সংঘাত কুনু সময় কুনু কিছুর সমাধান অইতো পারে না। তারা ভুল করছে, তারারে বুঝাও। চাচাজি, এরা তেলবাজ পাতি নেতা, তারা সবসময় সুযোগর সন্ধানে থাকে। জানি, তবুও তারারে বুঝানি লাগবো, কারণ তারা পাওয়ার এবং টাকার নেশায় অন্ধ অইগেছে। এই, তুমরা যে তুমরার নেতার লাগি হক্কলটে হয়রানি করছো, কও চাইন তুমরার লাভটা কিতা অইছে? নেতা তো গেছইন গি তান পথে, কিন্তু তুমরারে থাকা লাগবো সবরে লইয়া। নেতার সুনজর পাওয়ার লাগি জনগণের চক্ষুশূল হওয়ার মাঝে আমি কুনু নেতৃত্বের গুণ দেখি না। আইজকাইল সিনিয়র নেতারারে খুশি না রাখলে নেতা অওয়া যায় না। জি অয় চাচা, এর লাগি আমরা চেষ্টা করি নেতা যেভাবে খুশি থাকইন, তানরে অউভাবে খুশি রাখা। তুমরার যদি স্বপ্ন থাকে নেতা অওয়ার, এর লাগি নেতারে তেল মারার কুনু দরকার নাই। নেতার প্রয়োজন অইলো জনসমর্থন, কিন্তু তুমিতাইন ইকটা আরাইলিছো। জেড ইসলাম, গুলজার, তুমিতাইন হুনো, নেতারে তেল মারিয়া দলো পদ পদবি পাওয়া যাইবো, কিন্তু জিন্দেগিত নেতৃত্ব শিখতায় পারতায় নায়। এই, তুমরা তারারে ছাড়ি দেও, তারার কর্মফল একদিন তারা ভোগ করবো, তখন হতাশা ছাড়া আর কিচ্ছু থাকতো নায়। এই চলো। জি চাচা, জি, চলো। আও। আরে জুয়েল। ইয়া আল্লাহ, ই তো নিজর তেলে নিজেউ বিরান অইগেলাম।